Welcome to the HELP program, Heartfulness Experience of Life's Potential. This is a 16-week certificate course offered by Heartfulness Education Trust for intermediate students on life skills integrated with heartfulness meditation tools in association with the Board of Intermediate Education, Government of Andhra Pradesh. Mother Teresa once said, "We know only too well that what we are doing is nothing more than a drop in the ocean. But if the drop were not there, the ocean would be missing something." The work that has happened as part of this HELP program is one such drop, but its ripples spread far and wide. The HELP program is the biggest program of its kind for junior college students on life skills and meditation in the country, which has already covered more than 2 lakh students in 800 colleges across all 13 districts of Andhra Pradesh for the academic year 2018-2019. Through highly interactive and interesting videos, the students learn essential life skills on various topics, and every session is integrated with an experiential practice on heartfulness meditation tools for self-development. A detailed report of the HELP program was released at the Collectors Conference on 25th October 2018 at Vijayawada by Honorable Chief Minister of Andhra Pradesh, Shri N. Chandrababu Naidu, Deputy Chief Minister and Home Minister, Shri N. Chinna Rajappa, Education Minister, Shri Ganta Srinivas Rao, and the Secretary of Board of Intermediate Education, Srimati B. Udayalakshmi, IAS. It has been said that small actions carried out by lots of people will result in big change. To measure the impact of this program scientifically, assessment surveys have been prepared by carefully selecting the appropriate psychometric questions, aligning with various different scales of measurement. Let us now hear some testimonials from principals and college lecturers to ascertain the impact of this HELP program on their students. Overall ga cheppalsi vachinatlayite pillallo 12 varalku mundu 12 varal tarvata nenu observe chesinatlayite ottidi taggi vallaki concentration perigindi chakka shraddhaga chadukogalutunnaru ఏ ఇత్తనం నాటితే ఆ మొక్కే మొలుస్తుంది అనే సామెత పెద్దవాళ్ళు చెప్పిన దాన్ని బట్టి మీరు నేర్పిన ధ్యానం అనే కార్యక్రమం వల్ల మన పిల్లలందరికీ కూడా ఇవాళ మా పిల్లలు కాకుండా మీకు కూడా అయిపోయారు మన పిల్లలు అంటున్నాను. అందుకే మన పిల్లలందరూ కూడానండి చాలా అసలు మార్పు వచ్చింది. ఈ చదువు అనేది ఒక పార్టీ, కానీ మిగిలిన జీవితంలో ఇదంతా కూడా మిగిలిన లైఫ్లో వాళ్ళకి ఏ సమస్య వచ్చినా వాళ్ళ సమస్యలను వాళ్ళే పరిష్కరించుకోవడానికి మనలాంటి వాళ్ళ యొక్క సహాయం కొంచెమే తీసుకుని మిగిలింది ధైర్యం, ఆ పరిష్కరించుకునే ధైర్యం బాగా వచ్చింది. అది మాత్రం ధ్యానం వల్లేను. ఇంటర్మీడియట్ పిల్లలు అనేవాళ్ళు ఈ రోజుల్లో ఫ్యామిలీస్ యునైటెడ్ ఫ్యామిలీస్ కాకుండా చిన్న చిన్న ఫ్యామిలీస్ 1 or 2 కిడ్స్ని వాళ్ళు కానీ తర్వాత ఇంటర్మీడియట్ 10th వరకు చాలా సాఫిస్టికేటెడ్గా పెంచుకొని ఒక్కసారిగా ఇంటర్మీడియట్ అనే ప్రపంచంలో వదిలేస్తున్నారు. ఇక్కడ నెంబర్ ఆఫ్ హండ్రెడ్స్ ఆఫ్ పీపుల్, అరౌండ్ 1000 పీపుల్ ఉండే క్యాంపస్లో స్టూడెంట్స్ అడ్జస్ట్ కావడం అనేది కొంత ఇబ్బందికరంగా మేనేజ్మెంట్కి అలాగే స్టూడెంట్స్కి కూడా ఉంది. అలాంటి తరుణంలో ఇలాంటి ప్రోగ్రామ్స్ ఎంతైనా అవసరం డెఫినెట్గా, ఎందుకంటే వాళ్ళు ఇంటి దగ్గర నుంచి ఎంతో గారాభంగా పెంచుకొని ఈ వాతావరణానికి వచ్చి ఫస్ట్ ఆఫ్ ఆల్ క్యాంపస్లకు అడ్జస్ట్ అవ్వటం ఒక డిఫికల్ట్ టాస్క్. క్యాంపస్కి అడ్జస్ట్ అయిన తర్వాత మళ్ళీ వాళ్ళు అకాడమిక్గా ఈ ప్రోగ్రామ్ని అడాప్ట్ చేసుకోవడం అనేది కూడా ఇది పెద్ద టాస్క్గా మారిపోయి కొన్ని సంవత్సరాల్లో కొంతమంది సూసైడ్ చేసుకోవటం ప్రోగ్రామ్ ఫాలో కాక, లేకపోతే మా పేరెంట్స్ ఇంత కష్టపడుతున్నారు నేను ఇంత చేయలేకపోతున్నాను దీనివల్ల నేను సూసైడ్ చేసుకుంటున్నాను అనే కేసులు కూడా మనం గత 4 కొన్ని సంవత్సరాల నుంచి చూస్తూ ఉన్నాం. కాబట్టి అలాంటి వాటిల్లో డెఫినెట్గా ఈరోజున్న జనరేషన్కి
ఈ మెడిటేషన్ ప్రోగ్రామ్స్ కానీ యోగా లాంటి ప్రోగ్రామ్స్ కానీ డెఫినెట్గా అవసరం. ఇంకా ఇలాంటి ప్రోగ్రామ్స్ని, మోటివేషనల్ స్పీచెస్ని ఇంకా పెంచుకుంటూ పోయినట్టయితే డెఫినెట్గా బెటర్ రిజల్ట్ అనేది ఈల్డ్ చేస్తాం. ఎందుకంటే నా ఎక్స్పీరియన్స్లో మోటివేట్ చేస్తే పిల్లల మారలేంది లేదండి. ఈరోజు ఆ మోటివేషనే కరువు అయింది. ఆ మోటివేషన్ చేసేవాళ్ళు లేరు. ఇప్పుడు వారానికి ఒక క్లాసు, అట్లీస్ట్ వారానికి 2-3 క్లాసెస్ అయినా పెట్టగలిగిస్తే ఇంకా బెటర్ రిజల్ట్ చూడగలుగుతాం. ముఖ్యంగా ఏంటంటే పల్లెటూర్ల నుంచి, చుట్టుపక్కల విలేజెస్ నుంచి హాస్టల్స్కి వచ్చి ఉంటా ఉన్నారు పేరెంట్స్ని వదిలేసి. మేము ఎంత మోటివేషన్ వాళ్ళకి ఇచ్చినా కూడా వాళ్ళకి ఎంతసేపు, ఇప్పటిదాకా 10th క్లాస్ దాకా పెరిగిన వాతావరణం మీద, వాళ్ళ ఇంటి దగ్గర మీద జాస ఉంటుందే తప్ప మళ్ళీ మేము మా వైపు తెచ్చుకోవడానికే 3-4 మంత్స్ పడతా ఉంది. దాంతోపాటు ఎడ్యుకేషన్ విధానం మొత్తం మారిపోయింది. 10th క్లాస్ వేరు, ఇంటర్మీడియట్కి వచ్చిన తర్వాత ఇటు ఐపీ చదువుకోవాలి, దాంతోపాటు ఆబ్జెక్టివ్ ఉంటుంది. ఒక హాఫ్ అన్ అవర్ మెడిటేషన్తో వాళ్ళ మానసిక ప్రశాంతతతో పాటు శారీరక ఆరోగ్యం కూడా బాగా పెరుగుతూ ఉంది. పేరెంట్స్ కూడా చాలా హ్యాపీగా ఉన్నారు. స్టూడెంట్స్కి ఇంతకుముందు కన్నా ఇప్పుడు అకాడమిక్లో, అంటే మామూలుగా మోస పద్ధతిలో చదవటం కాకుండా, ఈ మెడిటేషన్ ద్వారా వాళ్ళ మానసిక ప్రశాంతత ఎప్పుడైతే ఉందో ఆ ప్రశాంతతతోటి వాళ్ళు ఏం చేస్తూ ఉన్నారంటే, ఏది చదవాలి, ఏది ఎంతవరకు చదవాలి, మన బ్రెయిన్ ఎంతవరకు రిసీవ్ చేసుకుంటూ ఉండిద్ది, ఇటువంటి అన్ని విషయాల మీద వాళ్ళు శ్రద్ధ పెడతా ఉన్నారు. ఈ కార్యక్రమంలో మా విద్యార్థులు ఇన్వాల్వ్ అయిన తర్వాత ముఖ్యంగా వాళ్ళు చదువుకునే విషయంలో కానీ, స్టడీ అవర్కి రెడీ కావటం కానీ, క్లాసులో అటెన్షన్ పే చేయటంలో కానీ, టీచర్స్ని రెస్పెక్ట్ చేయటంలో కానీ చాలా పూర్తిగా మనం మొత్తం మార్పు వచ్చిందని చెప్పడానికి వీల్లేదు. కానీ ఒక 60-70% మార్పు ఖచ్చితంగా స్పష్టంగా కనిపిస్తూ ఉంటుంది. విద్యార్థుల్లో కూడా కొంచెం పాజిటివ్ యాటిట్యూడ్ అనేది డెవలప్ కావటం, వాళ్ళు బాగా పాఠాలు కూడా శ్రద్ధగా వినటం, మనం ఏ కార్యక్రమం ఇచ్చినా కానీ బాధ్యతగా ఫీల్ అవ్వటం. ఛాంపియన్ లెక్చరర్గా నేను ఈ కాలేజ్లో ఈ ప్రోగ్రామ్ తీసుకొని కండక్ట్ చేయడం, నేను ఫస్ట్ ఎలా చెప్పాలా అనుకున్నాను, ఇది మనకి టాపిక్ సంబంధించింది కాదు, ప్రిపేర్ అవ్వాలి అని కొంచెం భయపడ్డాను. కానీ ఆ ప్రోగ్రామ్ నేను కండక్ట్ చేయడం ద్వారా పిల్లలకంటే ఎక్కువ బెనిఫిట్ నేనే పొందానని చెప్తున్నాను. దాని ద్వారా నా ప్రొఫెషన్ను కూడా నేను ఇంకా కొత్తగా చూడడం, తెలియని వాళ్ళకి పిల్లల్ని కూడా ఎంకరేజ్ చేయడము, నా దృష్టికోణం కూడా మారిందని చెప్తున్నాను నేను. We welcome you to be a part of this movement. Donate for this cause at only 50 rupees per student. You may contact us at education@heartfulness.org. Thank you.